8. 이건 2단 기아가 나갔어. 그래서 뜯어보고 세야지. 바이올렛 괜찮은데? 바이올렛 이상해? 바이올렛은 어쩌지? 화이트가 없어. 그레이가 화이트처럼 나. 10mm. 일반이랑 3성 요쪽만 동아샷. 나머지는 틀리지. 옐로우는 거의 금색 티셔츠 이게 더 나을 것 같아요. 이거 할때 블랙하고 그레이, 옐로우 같은 거 많이 있어요. 바이올렛은 좀 쌈쌈 깎아보면 바이올렛 이런 거 좋은 거 10mm. 이 안드로이드가 이게 성능이 거의 불편하고 있잖아. 안드로이드 OS 업데이트 하는 시간 업데이트 해준다니까. 소프트웨어랑 하드웨어를 같이 하잖아. 아, 이건 AI 카메라. 8mm. 십 14mm.
지금 보면 여기가 젖어 있지. 리데나를 바꿔줘야 되는 거야. 그러면 여기 리데나하고 여기 리데나, 여기 리데나를 바꿔줄 거지. (5 mm) (8mm) 이게 디스크 가루 아니면 클러치 슈에 있는 이게 나가서 그런 거지, 달아서.
10mm. (10mm)
이거 상태가 아주 안 좋네. 빼보니까 튀어나왔잖아.